3주 넘어 지금 세레마 요 작은 녀석이 한 23일, 25일 정도 됐거든요. 근데 어마어마하게 작죠? 지금 사이즈가 엄청 작죠. 백봉은 물론 지금 뭐 얼마 안 됐어요. 근데 얘는 엄청 작아요. 백봉도 물론 2주 넘었겠죠. 근데 세레마가 지금 그 엄청 작습니다. 21일 넘어서 지금 한 25일 정도 됐습니다. 자, 손을 한번 넣어볼까요? 이리 와보세요. 아이고 겨워라. 아이고 겨워. 날개 보세요. 날개 많이 났죠? 지금 제 손 안에 올라오죠? 제 손 안에도 올라오고 엄청 귀여워요. 글쎄요, 한 달이 좀 넘어야지 암수를 알 수 있을까요? 근데 그 3주를 넘어 24일 정도, 5일 정도 됐습니다. 얘가 귀엽죠? 아이고 귀여워라. 세상에서 가장 작은 닭 세레마요. 밤에는 이제 담요를 약간 덮어서 키우고 있고요. 날개 보세요. 날개 아주 잘 났습니다. 날개 귀엽죠? 꽁지도 있고 아주 귀엽죠? 엄청 작아요. 세상에서 가장 작은 닭이에요. 성격도 순하고 그 다음에 사람도 잘 따르는 편이에요. 제가 뭐 놀아주거나 하진 못했지만 잘 따르는 편입니다. 그 백봉도 사람하고 친화성이 좀 좋긴 해요. 근데 세레마가 조금 더 좋아요. 세레마를 키우시는 편이 더 좋으실 듯 하네요. 귀엽죠? 아이고 귀여워라. 아주 작네요. 그리고 지금 요 위에는 여기 잠깐 놓고요. 요 위에는 이제 지금 2달이 넘은 세레마야. 같은 곳에서 온 거거든요. 강원도 정선에서 왔어요. 근데 여기는 이제 백봉들이거든요. 근데 사이즈가 조금 크죠. 백봉이 훨씬 빨리 자라기 때문에 훨씬 크죠. 또 제 휴대폰에 올라왔습니다. 한 녀석이 또 제 휴대폰에 올라왔죠. 사이즈가 좀 커졌죠, 많이. 근데 얘는 좀 혈이 좋아요. 그래서 발가락이 5개, 그 다음에 또랑또랑 주먹벼슬도 있고 하네요. 여기 보시면 얘도 이제 세레마 2달이 지금 넘어가는데 백봉은 이제 조만간 작은 세레마들과 합류를 시킬 거고요. 그 다음에 세라하고 백봉 한 마리하고 잠시 같이 키우게 되겠죠. 또 올랐어요. 휴대폰에 또 올랐어요. 한 마리가 수컷인 듯 해요. 지금 3마리인데 한 마리가 수컷인 듯 합니다. 휴대폰에 자꾸 올라와서 여기까지 찍도록 하겠습니다. 엄청 귀여워요. 요 녀석 그러니까 여기 지금 올라와 있는 녀석이 수컷인 듯 해요. 약간 사이즈가 더 큽니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 내려오세요. 내려와. 휴대폰에 정확하게 착지해서 올라가고 제가 걸어다니면 어깨 위에도 올라오고 하더라고요. 세레마는 여전히 작아요. 들어봐. 옳지. 세레마는 여전히 작습니다. 2달이 넘었어요 이제. 한 3달쯤 크면은 완전한 안정궤도죠. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 털도 많이 암컷. 수컷이 아니라 암컷입니다. 네, 감사합니다. 여기 다들 올라와 있어요 지금. 이 녀석은 아주 작고요. 네, 감사합니다. 귀엽죠? 제 손 24일, 25일 정도 지금 돼가는 거예요. 3주 넘어서요. 네, 감사합니다.